ఉన్నాను. మరి ప్రభువా, మీ పక్షంగా నిలవబడుతున్నటువంటి నన్ను మీ సిలువ చాటును మరుగుపరిచి మీ సిలువ ప్రత్యక్షతలో నుంచి మాతో మాట్లాడి మీరు మాత్రమే మహిమ పొందమని యేసుక్రీస్తు నామంలో ప్రార్థించి అడిగి వేడుకుంటున్నాము తండ్రి. ప్రియమైన వారులారా, మనం చదువుకున్నటువంటి వాక్య భాగము సామెతల గ్రంథము 29వ అధ్యాయము 23వ వచనము. మరొకసారి చదువుదాం. ఎవని గర్వము వానిని తగ్గించును, వినయ మనస్కుడు ఘనతనందును. ఈ సంవత్సరం మనం ధ్యానం చేసుకుంటున్నటువంటి అంశము పునర్నిర్మాణము 2వ భాగం. అందులో భాగముగా దావీదు గుడారము అనే అంశాన్ని మనం ధ్యానం చేసుకుంటూ ఉన్నాం. ఈ దావీదు గుడారము అనే అంశంలో ఇప్పటి వరకు 33 వారాల పాటు ఈ అంశాన్ని ధ్యానం చేసుకుంటూ ఇవాళ 34వ వారములో దేవుని వాక్యమును మనం కొనసాగిస్తూ ఉన్నాం. దేవుడు మనకు అనుగ్రహించినటువంటి వాక్య భాగం ప్రకారము దావీదు అనేటువంటి వ్యక్తి ఒక గొర్రెల కాపరిగా ఉన్నటువంటి వాడు. ఇశ్రాయేలు దేశానికి రాజుగా మారడానికి అతనికి దేవుని కృప ఎలా తోడై ఉన్నది అనే విషయాన్ని దాదాపు 21 వారాల పాటు మనం ధ్యానం చేసుకున్నాం ప్రియులారా. ఆ తర్వాత గడిచినటువంటి 11 వారాలుగా ఉన్నత స్థితిలోకి వెళ్ళినటువంటి దావీదు యొక్క కుటుంబము పతనం అయిపోవడానికి గల కారణాన్ని దేవుని వాక్యములో నుంచి ధ్యానం చేసుకుంటూ వస్తూ ఉన్నాం. ఈ గడిచిన వారంలో మనం ధ్యానం చేసుకున్నటువంటి వాక్య భాగంలో దావీదు పతనానికి గల కారణాలను గురించి విశ్లేషణ చేస్తూ, ఒక మనిషి పాడైపోవడానికి పరాయి వాడు ఎవరు కారణమో కాదు, ఒక మనిషి పతనానికి అతను చేస్తున్నటువంటి పనులే కారణము అని వాక్యంలో ధ్యానం చేశాం. ఒక ఉదాహరణ నేను మీకు చెప్పాను. ఇనుము చాలా బలమైనది, ఎవరు దాన్ని పాడు చేయలేరు. కానీ ఇనుముకు పట్టిన తుప్పే ఇనుముని పాడు చేస్తుంది, తినేస్తుంది, కనబడకుండా చేస్తుంది. అలాగే ఒక మనిషి జీవితం కూడా చాలా బలమైనది. ఆ బలమైనటువంటి జీవితాన్ని పరాయి వాడు ఎవరు పడగొట్టడానికి వీలు కాదు. కేవలము తను చేస్తున్నటువంటి పాపము, దుర్మార్గమైనటువంటి పనులే ఆ వ్యక్తి జీవితాన్ని పాడు చేస్తాయి, పతనం చేస్తాయి అనే విషయాన్ని ధ్యానం చేసుకుంటూ దావీదు జీవితంలో జరిగినటువంటి ఒక పాపము అతన్ని పడగొట్టింది అని పరిశుద్ధ గ్రంథంలో నుంచి మనం చూస్తూ ఉన్నాం. దావీదు చేసినటువంటి పాపమునకు ప్రతిఫలముగా దేవుడు 3 రకాలైనటువంటి పనిష్మెంట్స్ దావీదుకి ఇచ్చాడని పరిశుద్ధ గ్రంథంలో నుంచి మనం చూసాం. మొదటి పనిష్మెంట్ ఏంటి? దావీదుకు పుట్టినటువంటి కుమారుడు, అక్రమ సంబంధం వల్ల పుట్టినటువంటి కుమారుడు చనిపోతాడు అని చెప్పాడు. ఆ ప్రకారమే అతను చనిపోయాడు. ఆ తర్వాత రెండవ పనిష్మెంట్ ఏంటంటే, దావీదు తన ఇంటిలో నుంచే దావీదుకు అపాయం కలుగుతుంది అని దేవుడు చెప్పాడు. ఆ ఇంటి వారి ద్వారా, ఎవరి ద్వారా అపాయం కలుగుతుంది అని వాక్యంలో నుంచి మనం ధ్యానం చేసినప్పుడు దావీదుకి ఎంతమంది భార్యలు, ఎంతమంది పిల్లలు, వీరిలో ఎవరి ద్వారా ఆయనకు అపాయం కలుగుతుంది అనే విషయాన్ని మనం విశ్లేషించగా, అబ్షాలోము అనబడినటువంటి వాని ద్వారా దావీదునికి ఒక గొప్ప అపాయం కలిగిందని పరిశుద్ధ గ్రంథంలో నుంచి మనం ధ్యానం చేసుకున్నాం. 3వ పనిష్మెంట్, దేవుడు దావీదుకి ఇచ్చినటువంటి 3వ పనిష్మెంట్ ఏంటంటే, నువ్వు బ్రతికినన్ని రోజులు నీకు యుద్ధములే జరుగుతూ ఉంటాయి కానీ సమాధానంగా బ్రతకలేవు అని దేవుడు దావీదునికి పనిష్మెంట్ ఇచ్చాడు. ఆ పనిష్మెంట్ అతని జీవితంలో కొనసాగుతూ ఉంది. ఇంకా దావీదు జీవితంలో అనేకమైనటువంటి యుద్ధములు, ఆయన చనిపోయేంత వరకు యుద్ధములు కొనసాగుతూనే ఉన్నట్లుగా పరిశుద్ధ గ్రంథంలో నుంచి ఇప్పటి వరకు మనం ధ్యానం చేసుకున్నాం ప్రియులారా. అయితే గత వారంలో మనం ధ్యానం చేసినప్పుడు దావీదు యొక్క జీవితంలో కష్టమైనటువంటి పరిస్థితుల్లో అతనికి తోడున్న వారెవరు, అతనిని ఇబ్బంది పెట్టినటువంటి వారెవరు, వాళ్ళకి తిరిగి దావీదు ఎలా రెస్పాండ్ అయ్యాడు అనేటువంటి విషయాన్ని దేవుని వాక్యంలో గత వారం మనము ధ్యానం చేసుకున్నాం. ఎవరైనా కూడా ఒక వ్యక్తి ఒకసారి తప్పు జరిగిన తర్వాత ఆ తప్పును సరిదిద్దుకున్నప్పుడు మిగిలినటువంటి జీవితాన్నైనా జాగ్రత్తగా గడపాలి అనేది సాధారణంగా మనుషులందరూ ఎక్స్పెక్ట్ చేసేటువంటి విషయం. ఒకసారి ఎవరైనా తప్పు చేశాడు, ఆ తప్పు చేసినటువంటి వాడిని ఏదో పొరపాటు జరిగిపోయిందిలే అని చెప్పి సరి చేయడానికి మనం చేయగలిగినటువంటి ప్రయత్నాలన్నీ, వాడి మీద ఉన్నటువంటి ప్రేమను బట్టి మనం చేస్తాం. ఆ జీవితాన్ని చక్కపరుస్తాము. చక్కపరచబడిన తర్వాత కూడా మరలా తప్పులు చేస్తుంటే వాడిని ఏం చేస్తాం? మనం వాడికి ఎన్నిసార్లు చెప్పినా అంతే, వాడికి బుద్ధి రాదని చెప్పి వదిలేస్తాం. దావీదు జీవితంలో కూడా ఇట్లాంటి సంఘటనే మరొకసారి జరిగింది. దావీదు ఒకసారి పాపం చేశాడు. దేవుడు ఆ పాపానికి తగినటువంటి పనిష్మెంట్ని ఇచ్చాడు. శిక్ష అనుభవించిన తర్వాత దావీదు అనుకున్నాడు, ఇక మీద జీవితంలో ఎట్లాంటి పొరపాటు చేయకూడదు అని అనుకున్నాడు.
అందుకే చాలా జాగ్రత్తగా బ్రతుకుతూ ఉన్నాడు. కానీ దావీదు యొక్క చివరి దశకి వృద్ధాప్యమునకు వచ్చేసరికి దావీదు జీవితంలో ఒక ఆలోచన పుట్టింది. వాక్యంలో దీని గురించి రాయబడినటువంటి కొన్ని మాటల్ని మనం చదువుకుందాం మొదట. ఆ తర్వాత ఈ వాక్య అంశంలోనికి నేను వెళ్ళడానికి ప్రయత్నం చేస్తాను. మొదటి దినవృత్తాంతముల గ్రంథము 21వ అధ్యాయము మొదటి వచనాన్ని చదువుకుందాం. మొదటి దినవృత్తాంతముల గ్రంథము 21వ అధ్యాయము మొదటి వచనం. తరువాత సాతాను ఇశ్రాయేలునకు విరోధముగా లేచి. చాలు. ఎవరంట ఇశ్రాయేలునకు విరోధముగా లేచింది? సాతాను. జాగ్రత్తగా గమనించాలి. వాక్యముని ప్రతి నిమిషము ప్రతి విషయాన్ని కూడా కొంచెం పరిశీలనగా చదివితే అక్కడ ఉన్నటువంటి విశిష్టత ఏంటో మనకు అర్థమవుతుంది. వాక్యంలో అంటున్నాడు, సాతాను ఎవరికి విరోధంగా లేచాడంట? ఇశ్రాయేలునకు విరోధముగా లేచి. ఇంకొక మాట దీని గురించే రాస్తూ సమూయేలు గ్రంథంలో 2వ సమూయేలు గ్రంథంలో 24వ అధ్యాయం మొదటి వచనంలో కూడా ఒక మాట రాసి ఉన్నారు. చదువుకుందాం. ఇంకొక మారు యెహోవా కోపము ఇశ్రాయేలీయుల మీద రగులు కొనగా ఆయన దావీదును వాని మీదకు ప్రేరేపణ చేసి. చాలు. వాక్యంలో అంటున్నాడు, ఎవరి కోపం ఇశ్రాయేలీయుల మీద రగులు కొనిందంట? దేవుని కోపము ఇశ్రాయేలీయుల మీద రగులు కొనగా. జాగ్రత్తగా వినాలి. దేవుని కోపం ఇశ్రాయేలీయుల మీద ఉందంట. వాక్యములు అంటున్నాడు, సాతాను ఇశ్రాయేలీయులకు విరోధముగా లేచాడు అని వాక్యంలో మనం చదువుతున్నాం. కొంచెం శ్రద్ధగా గమనించినట్లయితే వాక్యాన్ని, దావీదు మీద ఏ ప్రాబ్లము లేదు. ఇప్పుడు దావీదు తను తప్పు చేశాడు, తప్పుకు తగినటువంటి పనిష్మెంట్ని అనుభవించాడు, సమాధానకరంగా జీవితాన్ని గడపడానికి ప్రయత్నం చేస్తూ ఉన్నాడు. కానీ ఇశ్రాయేలు దేశం మొత్తం ఇప్పుడు ఎవరి చేతుల్లో ఉన్నది? ఎవరి ఆధిపత్యం కింద ఉన్నది అంటే దావీదు ఆధిపత్యం కింద ఉన్నది. ఇశ్రాయేలు ప్రజలు దేవునికి విరోధముగా పాపము చేశారు. ఇశ్రాయేలు ప్రజలు దేవునికి విరోధముగా పాపము చేసినప్పుడు అపవాదంట ఇశ్రాయేలీయులను తన స్వాధీనం చేసుకునేటువంటి ప్రయత్నం చేశాడంట. ఇశ్రాయేలీయులు చేసినటువంటి పాపం ఏమిటి అనేది ఇక్కడ రాయబడలేదు. కానీ అపవాది మాత్రము దావీదును ఉపయోగించుకొని ఇశ్రాయేలీయుల యొక్క గర్వమును బయటికి తీసుకొచ్చేటువంటి ప్రయత్నము చేశాడు. చదువుదాం మరలా 21వ అధ్యాయం దినవృత్తాంతముల గ్రంథం 21వ అధ్యాయం 1వ వచనం. తర్వాత సాతాను ఇశ్రాయేలీయులకు విరోధముగా లేచి ఇశ్రాయేలీయులను లెక్కించుటకు దావీదును ప్రేరేపించగా. ప్రియులరా, ఇశ్రాయేలీయులను లెక్క పెట్టడానికి దావీదును సాతాను ప్రేరేపించాడు అని దేవుని వాక్యంలో చదువుతా ఉన్నాం. దేవుని కోపం చాలా తీవ్రమైనది. దాన్ని భరించడం ఎవరి వలన కాదు. దేవుని కోపం ఎంత మహావేంద్రమైనదో దేవుని కృప అంత అధికమైనది. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. అందుకనే దేవుని ఉగ్రత ఎక్కడ ఉంటుందో అక్కడ దేవుని కృప కూడా అంతకంటే అధికముగా విస్తరిస్తుందని రోమపత్రికలో మనం చదువుతాం. దేవునికి ఎందుకు కోపం వస్తుంది అంటే మానవుని జీవితంలో పాపము కనబడితే దేవునికి కోపం వస్తుంది. ఎందుకంటే దేవుడు పరిశుద్ధుడు. ఆయనను నమ్ముకున్నటువంటి బిడ్డలందరూ కూడా పరిశుద్ధముగా ఉండాలనేది దేవుని యొక్క ఆలోచన. అలా పరిశుద్ధముగా ఉండాలని దేవుడు కోరుకుంటున్నప్పుడు ఎక్కడైతే మనం పరిశుద్ధముగా ఉండడం లేదో, ఎక్కడైతే దేవుడు అనుకున్న విధంగా మనం బ్రతకట్లేదో అక్కడ దేవుడు మనల్ని శిక్షించడం ప్రారంభిస్తాడు. దేవుని కోపం మన మీద వ్యక్తమవడం ప్రారంభమవుతుంది. ఇశ్రాయేలు ప్రజల్లో ఏదో ఒక దోషం కనబడింది దేవునికి. అందుకని దేవుని కోపము వారి మీద రగులుకొనింది అని మనం చూస్తూ ఉన్నాం. అదే సమయంలో అపవాది ఇశ్రాయేలును తన స్వాధీనంలో పెట్టుకునే ప్రయత్నము చేశాడు. ఇశ్రాయేలీలందరినీ కూడా తన గ్రిప్లోనికి తెచ్చుకోవాలి అనే ఆలోచన చేశాడు. ఎందుకంటే ఒక విజయవంతమైనటువంటి ఆశీర్వాదకరమైనటువంటి పరిపాలన దేశంలో జరుగుతూ ఉండగా ఆశీర్వాదకరమైనటువంటి పరిపాలనను చెడగొట్టడానికి అపవాది తన ప్రయత్నాలు తాను చేయడం మొదలుపెట్టాడు.
ఈ దేశమును పడగొట్టడానికి ఎవరిని ఉపయోగించుకుంటే పడిపోతుంది అని అపవాది ఆలోచించినప్పుడు అపవాదికి దొరికినటువంటి బలమైనటువంటి ఆయుధం ఎవరు అంటే దావీదు. అపవాదికి దొరికిన బలమైన ఆయుధం ఎవరంట? దావీదు. అందుకనే ఎప్పుడు కూడా ఒక కుటుంబంలో కుటుంబ యజమానుడు గనక దేవుని విషయంలో బలముగా ఉన్నట్లయితే ఆ కుటుంబం చాలా ఆశీర్వాదంగా ఉంటుంది. కుటుంబ యజమానుడు ఎప్పుడైతే బలహీనుడు అవుతాడో ఆ కుటుంబం కూడా బలహీనముగా తయారవుతుంది. కుటుంబ యజమానుడు లేకపోతే ఉన్నత స్థితిలో ఉండబడినటువంటి వారు బాధ్యతాయుతమైనటువంటి పదవిలో దేవుడు వారిని ఉంచారు. వారు చేసేటువంటి ప్రతి పని ఫలితం ఎక్కడ కనబడుతుందంటే ఆ కుటుంబంలో ఉన్నటువంటి మిగిలినటువంటి వారందరి మీద కనబడుతుంది. మనం చూసాం, దావీదు పాపం చేసినప్పుడు దావీదు తన బిడ్డలని హెచ్చరించలేకపోయాడు, వాడు చేసినటువంటి తప్పుని గద్దించలేకపోయాడు. కారణం ఏంటంటే ఆయనే తప్పు చేశాడు కాబట్టి. అలాగే కుటుంబ యజమానుడు చేసేటువంటి ఏ పనైనా సరే దాని యొక్క రిజల్ట్ ఎవరిలో కనబడుతుందంటే ఆ కుటుంబంలో ఉన్నటువంటి మిగిలినటువంటి సభ్యులందరి మీద పడుతుంది. ప్రియమైనటువంటి వాళ్ళ, ఇప్పుడు ఇశ్రాయేలు దేశానికి రాజు పెద్ద అధికారి ఎవరంటే దావీదు. దావీదు చేత తప్పు చేపిస్తే దేవుని కోపం ఇశ్రాయేలీలందరి మీద ఉంటుంది. అందుకని అపవాది ఎవరిని పట్టుకుంటున్నాడంట? దావీదును పట్టుకునేటువంటి ప్రయత్నము చేస్తూ ఉన్నాడు. అపవాది ఒక మనిషిని పడగొట్టడానికి 3 మార్గాల్ని ఉపయోగించుకుంటాడంట. జాగ్రత్తగా వినండి, 3 మార్గాల్ని అపవాది ఒక మనిషిని పడగొట్టడానికి ఉపయోగించుకుంటాడు. మొట్టమొదటిది ధనాన్ని ఉపయోగించుకుంటాడు. దేన్ని ఉపయోగించుకుంటాడు? ధనాన్ని. రెండవది పదవిని ఉపయోగించుకుంటాడు. ఏంటి? పదవి. మూడవది స్త్రీలను ఉపయోగించుకుంటాడు. ఒక కుటుంబ యజమానుడిని, ఒక అధిపతిని పడగొట్టడానికి. ప్రపంచంలోనే కాదు, దేశంలో మీరు ఎక్కడ చూసినా సరే కరప్షన్ అనే పదం వినపడగానే కనబడేటువంటి 3 విషయాలు. ఒకటి లంచము, రెండవది పదవి దుర్వినియోగము, మూడవది స్త్రీ కాముకత్వము. వీటిలో చిక్కుకున్నటువంటి వాళ్ళందరూ కూడా పతనమైపోయినట్లుగా చరిత్ర పుటల్లో మనము చదువుతాం. ప్రియమైనటువంటి వాళ్ళారా, మొట్టమొదటిసారి ఒక స్త్రీని ఎరవేసి దావీదుని పడగొట్టేటువంటి ప్రయత్నం అపవాది చేశాడు, సక్సెస్ అయ్యాడు. ఇప్పుడు రెండవ ప్రయత్నంలో అపవాది ఏం చేస్తున్నాడంటే దావీదుకి అధికార వ్యామోహాన్ని కలిగించేటువంటి ప్రయత్నము చేస్తూ ఉన్నాడు. ఈ అధికార వ్యామోహం అని అంటే ఏంటంటే దావీదు యొక్క మనసులో ఒక దుర్బుద్ధి అపవాది పుట్టించాడు. అదేంటంటే నా దేశంలో ఉన్నటువంటి జనాభాను ఒకసారి లెక్క పెట్టాలి అని అనుకున్నాడు. ఎంతమందిని? దేశంలో ఎంతమంది జనాలు ఉన్నారో వాళ్ళందరినీ అనుకోవచ్చు. దేశంలో జనాభా లెక్క పెట్టడం కూడా తప్పే ఉంది, దానిలో కూడా పొరపాటు ఉంటుందా, దానిలో కూడా పాపం ఉంటుందా అని మనం అనుకోవచ్చు. ఎలా పాపం అవుతుందో మీకు నేను చెప్తాను. భారతదేశంలో ప్రతి 10 సంవత్సరాలకు ఒకసారి జనాభా లెక్క పెడతారు. మనకు 2021 సంవత్సరంలో జనాభా లెక్కలు వేసి ఉండాలి. కానీ కోవిడ్ కారణంగా 2021, 2022 ఈ టైంలో జనాభా లెక్కలు తీయలేదు. అందుకని భారత ప్రభుత్వం వాళ్ళు 2023 సంవత్సరం జనవరి నెలలో మొదలుపెట్టి 2024 సంవత్సరం మార్చి మాసానికి ఈ సెన్సస్ని కంప్లీట్ చేయాలని ప్రయత్నాలు చేస్తూ ఉన్నారు. ప్రతి 10 సంవత్సరాలకు ఒకసారి భారతదేశంలో జనాభా లెక్క జరుగుతుంది. ఇది కంటిన్యూస్ ప్రాసెస్, ప్రతి 10 సంవత్సరాలకి జరుగుతుంది. ఎవరు ప్రధానమంత్రి ఉన్నా, ఏ పార్టీ అధికారంలో ఉన్నా, ఎవరు పరిపాలిస్తున్నా వాటితో ఏ సంబంధం లేకుండా ప్రతి సంవత్సరం ప్రతి 10 సంవత్సరాలకి జరిగేటువంటి క్రమం. మనం 10 సంవత్సరాలకి లెక్కెడతాం. చైనా దేశంలో 15 సంవత్సరాలకి లెక్క పెడతారు. అమెరికా దేశంలో ప్రతి 5 సంవత్సరాలకు ఒకసారి రివ్యూ తీసుకుంటారు. రష్యాలో ప్రతి 2 సంవత్సరాలకు ఒకసారి రివ్యూ తీసుకుంటారు. ఇలా ప్రపంచ జనాభా ఎలా పెరుగుతుంది, మా దేశంలో వస్తువులు ఎలా సమకూర్చాలి, ఇట్లాంటి వాటి కొరకు జనసంఖ్య వేయడము అనేటువంటిది సాధారణమైనటువంటి విషయం. కానీ ఇశ్రాయేలు ప్రజలకు దేవుడు ఒక రూల్ పెట్టాడు. జనసంఖ్య లెక్క పెట్టాలి అంటే ఒక పద్ధతిని దేవుడు నియమించాడు. ఆ పద్ధతి ఏంటి అనేది దేవుని వాక్యంలో నుంచి మనం చదువుకునేటువంటి ప్రయత్నం చేద్దాం. నిర్గమకాండము 30వ అధ్యాయం 11వ వచనం నుంచి 16వ వచనం వరకు దేవుని వాక్యాన్ని మనం ధ్యానం చేసుకుందాం ప్రియులారా. మరియు యెహోవా మోషేతో ఇట్లనెను, నీవు ఇశ్రాయేలీయులను లెక్కింపవలెను. వారు లెక్కింపబడు వేళకు ప్రతివాడు యెహోవాకు తన ప్రాణ పరిక్రయ ధనమును ఇచ్చుకొనవలెను.
అలాగు చేసిన ఎడల నీవు వారిని లెక్కించినప్పుడు వారిలో ఏ తెగులును పుట్టదు. వాక్యంలో ఇక్కడ ఒక ముఖ్యమైనటువంటి మాటని మనం చదువుతా ఉన్నాం. ఇశ్రాయేలు ప్రజలను లెక్క పెట్టమని మోషేకి ఎవరు చెప్పారు? దేవుడే చెప్పాడు. ఇశ్రాయేలు ప్రజలు ఎంతమంది ఉన్నారో వారిని లెక్కబెట్టు. వాళ్ళు ఐగుప్తు దేశం దాటి బయటకు వచ్చేసారు. ఇశ్రాయేలు దేశంలో ప్రయాణమై వెళ్ళిపోతూ ఉన్నారు. మార్గ మధ్యంలో సీనాయి కొండ దగ్గర ఆగారు. ఆ కొండ దగ్గర నిలబడ్డప్పుడు దేవుడు చెప్పాడు, జనాభా లెక్కను ఒకసారి జనాభా లెక్క తీసుకునేటప్పుడు దేవుడు ఒక మంచి విషయాన్ని ఆయనకి చెప్పాడు. అదేంటంటే వాళ్ళు లెక్క పెట్టబడే టైంలో ఏం చేయాలంట? ప్రతి వాడు యెహోవాకి ప్రాణ పరిక్రయ ధనము చెల్లించాలి అంటాడు. అంటే ఒక మనిషిని లెక్క పెడుతున్నాము అంటే అది ఎలా లెక్క పెట్టాలంటే మనవైతేనే లెక్క పెట్టాలి, మనవి కానివి లెక్క పెట్టకూడదు. అంతేనా? మన ఇంట్లో ఉన్నారు పిల్లలు, మన పిల్లల్ని మనం లెక్క పెడతాం, మన ధనాన్ని మనం లెక్క పెడతాం, మన ఆస్తిని మనం లెక్క పెడతాం. ఎందుకంటే ఇది మనది అని అనుకుంటూ ఉన్నాం కనుక. మనది కాని దాన్ని లెక్కించేటువంటి అధికారం మనకు లేదు. ఇప్పుడు మోషే ప్రజలను లెక్క పెడుతున్నాడు. మోషేకు ప్రజలకు ఏ సంబంధం లేదు. దేవుడు మోషేని ప్రజలను నడిపించడానికి నాయకుడిగా మాత్రమే ఏర్పాటు చేశాడు. ప్రజలు ఎవరికి చెందినటువంటి వాళ్ళంట? దేవునికి చెందినటువంటి వాళ్ళు. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. ఎందుకంటే మనుషులు ఎవరు ఇంకొకరిని సృష్టించలేదు. దేవుడే మనుషులను సృష్టిస్తున్నాడు. దేవుడే మనుషులను లయము చేస్తూ ఉన్నాడు. మనుషుల మీద సర్వ అధికారము ఎవరికి ఉన్నదంటే దేవునికి మాత్రమే ఉన్నది. దేవుడు మాత్రమే మనుషులను లెక్కించడానికి అర్హత కలిగినటువంటి వాడు. ఇది నాది అని చెప్పగలిగేటువంటి అధికారము దేవునికి మాత్రమే ఉన్నది. అలాంటి సమయంలో మోషేకు దేవుడు అనుమతినిచ్చాడు, నువ్వు ఇశ్రాయేలు జనాలు ఎంతమంది ఉన్నారో లెక్కబెట్టు అని. లెక్క పెట్టేటప్పుడు దేవుడు చెప్తున్నాడు, నువ్వు లెక్క పెట్టేటప్పుడు ఎంతమంది అని లెక్క పెడుతున్నావు గనక లెక్క పెడుతున్నటువంటి ప్రతి ఒక్కటి దగ్గర ఏం చేయాలంట? ప్రాణ పరిక్రయ ధనమును వసూలు చేయాలి, ట్యాక్స్ వసూలు చేయాలి అని అన్నాడు. ఏమిటి ట్యాక్స్ అంటే, నువ్వు లెక్క పెట్టినప్పుడు కాలేబు అని లెక్క పెట్టగానే కాలేబు పేరు లెక్క పెట్టే లోపలంట కాలేబు దేవుని సన్నిధిలో ట్యాక్స్ని పన్నుని చెల్లించాలంట. అలా పన్ను చెల్లించకపోతే అతని ప్రాణము గాలిలో కలిసిపోతుంది. ప్రాణ పరిక్రయ ధనము, ప్రాణమును రక్షించడానికి కట్టేటువంటి పన్నుని ప్రాణ పరిక్రయ ధనము అని అంటారు. ఈ ప్రాణ పరిక్రయ ధనం ఎంత కట్టాలి అంటే 1/2 తులము వెండి. ఎంతంట? 1/2 తులము వెండి. 13వ వచనం చదవండి. వారు ఇయ్యవలసినది ఏమనగా లెక్కించబడిన వారిలో చేరు ప్రతివాడు పరిశుద్ధ స్థలము యొక్క తులమును బట్టి 1/2 తులము ఇవ్వాలి. ఎంతంట? 1/2 తులము. తులం అంటే మన లెక్క 10 గ్రాములు. బైబిల్ లెక్క ప్రకారం, పరిశుద్ధ మందిరం యొక్క లెక్క ప్రకారం 1 తులము 20 చిన్నములు, 20 గ్రామ్స్, 20 చిన్నములు 1 తులం. అప్పుడు ఎంత ఇవ్వాలంట? 1/2 తులము. 1/2 తులం అంటే 10 గ్రాములు. 10 గ్రాముల వెండిని తూచి పరిక్రయ ధనంగా చెల్లించాలి. ఎంతమందిని లెక్క పెడుతున్నారో అంతమంది చెల్లించాలి. ఇది దేవుడు వాళ్ళకి ఇచ్చినటువంటి. ఒకవేళ అలా వాళ్ళు పే చేయకపోతే, ట్యాక్స్ కట్టకపోతే ఏం జరుగుతుంది అని అంటే వాళ్ళలో ఒక తెగులు పుడుతుంది అన్నాడు. చదువుమా కంటిన్యూషన్. 12వ వచనం లాస్ట్ లైన్. అలాగు చేసిన ఎడల నీవు వారిని లెక్కించినప్పుడు వారిలో ఏ తెగులును, నువ్వు జనాభాను లెక్క పెడుతున్నప్పుడు వాళ్ళు ట్యాక్స్ వాళ్ళ దగ్గర కట్టించుకుంటే వాళ్ళలో ఏ తెగులు పుట్టదు. అలా కాకుండా ట్యాక్స్ లేకుండా నేను నా కొరకు జనాభా లెక్కలేస్తాను అంటే ఖచ్చితంగా ఏం జరుగుతుందో తెలుసా? వాళ్ళలో తెగులు పుడుతుంది. జనాలు అనేక మంది చచ్చిపోతారు. జాగ్రత్త. ప్రియమైన వాళ్ళారా, ఇంట్లో కూర్చొని డబ్బులు లెక్క పెట్టుకునేటప్పుడు జాగ్రత్త. ఎందుకంటే అది మీది అని మీరు అనుకుంటున్నారు. ఎవరిస్తున్నారంటే దాన్ని దేవుడు ఇస్తున్నాడు. ప్రాణ పరిక్రయ ధనము అది దేవునిది అనే విషయాన్ని గుర్తుపెట్టుకొని దేవునికి చెల్లించవలసిన దాన్ని చెల్లిస్తూ నీ లెక్కను కొనసాగించాలి.
అంతేగాని ఇష్టానుసారంగా లెక్క పెట్టడానికి వీల్లేదు. ప్రియమైనటువంటి వారలారా, చాలా జాగ్రత్తగా ఉండాలి దేవుని వాక్యంతో. దావీదు మనసులో ఒక ఆలోచన ఏంటంటే, ఎంతమంది జనాభా ఉన్నారు దేశంలో లెక్క పెట్టాలి. అక్కడితో ఆగితే పర్వాలే. ఆయన ఆలోచన ఏంటంటే, యుద్ధం చేయగలిగినటువంటి సైన్యం ఎంతమంది ఉన్నారో లెక్క పెట్టాలి. ఇది ఆయన ఆలోచన. యుద్ధం చేయగలిగిన సైనికులు ఎంతమంది అంటే అర్థం ఏంటో తెలుసా? నా మిలిటరీ ఎంత పెద్దదో లెక్క పెట్టాలి అని అనుకున్నాడు. ఇది ఖచ్చితంగా గర్వానికి సాదృశ్యం. నేను ఎంత బలవంతున్నో, నా స్ట్రెంగ్త్ ఎంతో, నా స్ట్రాటజీ ఎంతో జనానికి తెలియాలి, నాకు తెలియాలి. కాబట్టి నా పేరు ప్రఖ్యాతులు విస్తరించడం కొరకు నేను ఒక జనాభా లెక్క వేయాలి అని దావీదు అనుకున్నాడు. అందుకనే మొట్టమొదటి స్టార్టింగ్లో ఆ వాక్యాన్ని మనం చదివాం. ఎవని గర్వము వానిని తగ్గిస్తుంది, ఎవని గర్వం వారిని తగ్గిస్తుంది. ఏం జరిగిందంటే, తన సైన్యాధ్యక్షుడైనటువంటి యోవాబును ఇంకొంతమంది సైన్యాధిపతులను పిలిచి దావీదు చెప్పాడంట, జనాభా లెక్క వేసి తీసుకొని రండి, 20 సంవత్సరములు పై మొదలుకొని యుద్ధము చేయగలిగినటువంటి వీరుల లెక్క సపరేట్గా తీసుకొని రండి. మొత్తం జనాభా లెక్క కావాలి, ప్లస్ యుద్ధం చేయగలిగినటువంటి వీరుల లెక్క, ఏ గోత్రానికి ఆ గోత్రం సపరేట్గా నాకు లెక్కలు కావాలి. ఆ లెక్క చెప్పగానే యోవాబు అన్నాడంట, రాజా జనాలు ఎంతమంది ఉంటాయండి? ఇప్పుడున్న జనాభాకి నీ పరిపాలనలోనే దేవుడు 100 రెట్ల జనాభాని ఇచ్చునుగాక అన్నాడు. చదవండి ఆ దినవృత్తాంతాల గ్రంథంలో ఏం రాస్తున్నారు? రాజా యెహోవా తన జనులను ఇప్పుడున్న వారి కంటే 100 ఎక్కువ మందిని చేయునుగాక. వారందరూ నా ఏలిన వారి దాసులగుదురుగాక. జరిగిన ఇశ్రాయేలీయులకు శిక్ష కలుగును యోవాబు చెప్తున్నాడు. ఈ మాట ఎవరు తెలుసుకో ఉండాలంటే దావీదు తెలుసుకో ఉండాలి. జనాభా లెక్క పెడితే ఇశ్రాయేలులో శిక్ష పుడుతుంది అని. కానీ ఎవరు వార్నింగ్ ఇస్తున్నారంట? యోవాబు వార్నింగ్ ఇస్తున్నారు. అయ్యా జనాలు ఎంతమంది ఉంటే ఉంది, మిలిటరీ ఎంతమంది ఉంటే ఉంది, అందరూ నీ చేతి కింద ఉన్నోళ్లే కదా. ఇప్పుడు 10 మంది ఉంటే దేవుడు దాన్ని 1000 మందిని చేస్తాడు. నువ్వు దాని గురించి ఏం వరి అవ్వద్దు. ఒక్కొక్కడు 100 మంది అవుతారు. దేవుడు అంతగా అభివృద్ధి చేస్తాడు. జనాభా లెక్కడం తీయడం మానేసేయి, ఎందుకంటే దేశానికి అది క్షేమము కాదు. కానీ రాజుగారి మాట నెగ్గుతుందా? సైన్యాధ్యక్షుల మాట నెగ్గుతుందా? రాజుగారి మాటే. అదంతా కుదరదు, మీరు వెళ్ళి లెక్కేసుకురండి అన్నారు. సైన్యాధ్యక్షులు అందరూ బయలుదేరి వెళ్ళారు. లెక్కేసుకొని మొత్తం జనాభాను తీసుకొచ్చి 10 నెలల తర్వాత, ఎన్ని రోజులు పట్టిందంటే వాళ్ళకి జనాభా లెక్కేయడానికి 10 నెలలు, సెన్సస్ తీయడానికి 10 నెలలు పట్టింది. 10 నెలల తర్వాత జనాభా లెక్క తీసుకొచ్చి పెట్టారు. ఆ జనాభా లెక్క ఏంటో ఒకసారి విందాం. చదువుమా. ఇశ్రాయేలీలందరిలో ఎవరి గురించి చెప్తున్నారు ఈ లెక్క? జనాభా లెక్క కాదు, ఇప్పుడు మిలిటరీ లెక్క చెప్తున్నాడు. ఇశ్రాయేలీలందరిలో కత్తి దూయువారు, యుద్ధం చేయగలిగిన వాళ్ళు 11 లక్షల మంది. యూదా వారిలో కత్తి దూయువారు 4,70,000 మంది. సంఖ్యకు ఎంతమంది అంట? 11 + 4 70, 15 70, ఇంచుమించు 16 లక్షల మంది. జనాభా లెక్క వింటున్నాడంట దావీదు. సింహాసనం మీద కూర్చొని జనాభా లెక్క వింటున్నాడు. యోవాబు వచ్చి లెక్క చెప్తూ ఉన్నాడు. యోవాబు సగం లెక్కే చెప్తున్నాడు. ఎందుకంటే యోవాబుకి ఇష్టం లే జనాభా లెక్క చెప్పడం. వాక్యంలో ఏమని రాస్తుందంటే, బెన్యామీనీయులు లెక్కేయలేదంట. లెక్కేసాడు కానీ ఆ లెక్క చెప్పట్లేదంట యోవాబు. లెక్క చెప్పకుండానే ఇక్కడ 11 లక్షల మంది ఇశ్రాయేలు ప్రజలు, యూదాకు చెందిన వారు 4,70,000 మంది, మొత్తం 15,70,000 మంది. ఈ నంబర్ వినగానే అంట దావీదు యొక్క గుండె స్పీడ్గా కొట్టుకోవడం మొదలు పెట్టిందంట. చదువుమా. రాజు మాట యోవాబునకు అసహ్యముగా ఉండెను గనుక అతడు లేవి బెన్యామీన్ గోత్ర సంబంధులను ఆ సంఖ్యలో చేర్చలేదు. ఈ కార్యము దేవుని దృష్టికి ప్రతికూలమగుట చేత ఆయన ఇశ్రాయేలును బాధపెట్టెను. ఇప్పుడు 2వ సమూయేలు గ్రంథంలోకి వెళ్ళండి. జనసంఖ్య చూచినందుకై దావీదు మనసు కొట్టుకొనగా
అతడు నేను చేసిన పని వలన పాపము కట్టుకున్నాను. ఇప్పుడు అర్థమైందంట ఆయనకి. ఏం చేశాడంట ఆయన? పాపం చేశారనే విషయం ఇప్పుడు అర్థమైంది. ఎందుకంటే జనాభా లెక్క చూస్తుండగానే మిలిటరీ యొక్క నంబర్ వినగానే అంట అతని యొక్క గుండె కొట్టుకునిందంట. ఇప్పటిదాకా దావీదు చూసినటువంటి సైన్యం లెక్క ఎంతంటే ఫిలిస్తీయులు, అమాలేకీయులు, అమోరీయులు, మోయాబీయులు వీళ్ళందరి లెక్క ఎక్కడ చూసినా బైబిల్లో 2 లక్షలు, 3 లక్షలు, 5 లక్షలు, ఇంతకు మించి ఎక్కువ చూడలేదు వాళ్ళు. మాక్సిమం 6 లక్షల వరకు జనాభా సంఖ్య వినున్నారు, యుద్ధం చేయగలిగినటువంటి వాళ్ళ సంఖ్య. కానీ ఇప్పుడు ఇశ్రాయేలు ప్రజల దగ్గర, దావీదు దగ్గర ఎంతమంది స్ట్రెంగ్త్ ఉన్నారంట? 16 లక్షల మంది ఉన్నారు. ఆ నంబర్ చూస్తేనే దావీదు కంట గుండె కొట్టుకోవడం ప్రారంభించిందంట. ఎందుకంటే ఇంత గొప్ప మిలిటరీని దేవుడు నా వెనకాల పెట్టాడా అని ఆశ్చర్యానికి లోని అతని గుండె కొట్టుకోవడం మొదలైందంట. హార్ట్ బీట్ ఎప్పుడైతే పెరిగిపోయిందో దావీదుకి అర్థమైపోయింది, నేను చచ్చిపోతాను ఇప్పుడు అని అర్థమైపోయింది. అంతే కదా? దాన్ని వెళ్తా ఉన్నాం. మనిషి గుండె ఎన్నిసార్లు కొట్టుకుంటుంది? 1 నిమిషానికి 72 సార్లు. అదే 72 సార్లు 140 సార్లు కొట్టుకుంటే వెళ్ళిపోతాం పైకి. ఇంక మనిషి ఉండే ఛాన్సే లేదు. 140 సార్లు వేగంగా టక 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 కొట్టుకోవడం మొదలైంది. దావీదుకి అర్థమైపోయింది, ఇక నేను బతికే ఛాన్స్ లేదు, నేను పాపం చేశాను, నాకు అర్థమైపోయింది. వెళ్ళిపోయి దేవుని ఎదురు సాగిల పడిపోతున్నాడు. చదువు మరలా ఒకసారి ఆ వచనాన్ని. జనసంఖ్య చూచినందుకై దావీదు మనస్సు కొట్టుకొనగా అతడు నేను చేసిన పని వలన గొప్ప పాపము కట్టుకొంటిని, నేను ఎంతో అవివేకినై దానిని చేసి తిని. యెహోవా కరుణయించి నీ దాసుడనైన నా దోషమును పరిహరించుమని యెహోవాతో. సెన్సస్ తీసేటప్పుడు ఎవరి దగ్గర పన్ను వసూలు చేయలేదంట ఆయన. జనాభా లెక్కలు తీస్తున్నామంటే ఒక కారణం ఉండాలి. జనాభా లెక్క తీస్తున్నామంటే వీళ్ళలో పేదవాళ్ళు ఎంతమంది, ధనవంతులు ఎంతమంది, మధ్యతరగతి వాళ్ళు ఎంతమంది, పేదవాళ్ళకి ఏం మేలు చేయాలి, మధ్యతరగతి వాళ్ళకి ఏం మేలు చేయాలి, ధనవంతుల్ని ఎలా ముందుకు తీసుకెళ్ళాలి, ఒక పరిపాలనా క్రమం కోసం జనాభా లెక్కలు తీసుకోవాలి. అంతేగాని మన కింద ఎంతమంది జనాలు ఉన్నారు అని మనల గురించి మనం గొప్పలు చెప్పుకోవడానికి జనాభా సంఖ్య తీయకూడదు. అలా తీసిన మరుక్షణం మన కింద ఉన్నటువంటి జనాలందరూ, నువ్వు చేసిన ఒక తప్పుకి నీ కింద ఉన్నటువంటి జనాలందరూ పాడైపోతారు. అది జాగ్రత్తగా గమనించాలి. కుటుంబ యజమానులుగా గుర్తుపెట్టుకోవాల్సినటువంటి విషయం, ఒక కుటుంబ యజమానుడు ఏ తప్పు చేసినా సరే ఆ కుటుంబం మొత్తం బాధపడుతుంది. ఒక కుటుంబ యజమానుడు గర్వపడి ఏం చేసినా సరే ఆ కుటుంబం మొత్తానికి అది ప్రమాదకరంగా పరిణమిస్తుంది. కుటుంబంలో జరుగుతున్నటువంటి ప్రతి విషయం కుటుంబ యజమానుని యొక్క స్వాధీనంలో ఉంటుంది కనుక అతను చేసేటువంటి ప్రతి చెడు పనికి ప్రతిఫలం ఆ కుటుంబం అనుభవిస్తుంది. ఈ విషయాన్ని జాగ్రత్తగా గమనించాలి ప్రియులారా. 10 నెలల అయిన తర్వాత జనాభా లెక్కలు చూసినటువంటి ఇతని మనస్సు కొట్టుకోవడం ప్రారంభమైందంట. వాక్యంలో సామెతల గ్రంథం 21వ అధ్యాయం 4వ వచనాన్ని చదువుకుందాం. సామెతల గ్రంథం 21వ అధ్యాయం 4వ వచనం. అహంకార దృష్టియు గర్వ హృదయమును భక్తిహీనుల క్షేమమును పాపయుక్తములు. ఏంటంట? అహంకారముగా చూసే చూపు, తర్వాత గర్వము కలిగిన హృదయము, భక్తిహీనుల క్షేమము, ఇవన్నీ పాపాలంట. అహంకారంగా చూసే చూపు, గర్వము కలిగినటువంటి హృదయము, భక్తిహీనులు క్షేమముగా ఉండడం, ఇవి 3 పాపం. ఖచ్చితంగా వాటికి పనిష్మెంట్ ఉంటుంది. ఇప్పుడు దావీదు గర్వ హృదయం కలిగి ప్రవర్తిస్తున్నాడు. 16 లక్షల మంది మిలిటరీ నా వెనకాల ఉన్నారు. మరి మిగతా జనాభా అన్నట్టు పక్కన పెట్టండి, ఓన్లీ మిలిటరీని మాత్రమే. 16 లక్షల మంది మిలిటరీ నా వెనకాల ఉన్నారు. ఇప్పుడు భారతదేశానికి జనాభా 120 కోట్లు. ఇంత 120 కోట్ల జనాభా ఉన్నటువంటి భారతదేశానికి కూడా 16 లక్షల మంది మిలిటరీ ఉంటారంటే అది చాలా అతిశయం. ఎందుకంటే అంతమంది మిలిటరీని ఏ దేశం కూడా పోషించడం సాధ్యం కాదు. అలాంటిది దావీదు దగ్గర 16 లక్షల మంది మిలిటరీ ఉన్నారంటే అది మామూలు విషయము కాదు. ప్రియమైనటువంటి వాళ్ళారా, అతని హృదయం వేగంగా కొట్టుకునిందంట. తను చేసిన పాపం ఏంటో తనకు అర్థమైంది. ఇప్పుడు దేవుని సన్నిధిలో సారీ చెప్తున్నాడు, నేను అవివేకినై దానిని చేసి తిని గొప్ప పాపం మూటగట్టుకున్నాను, కరుణించి దయచేసి నా పాపమును క్షమించు. పాపం చేసిన ప్రతిసారి వార్నింగ్ ఇవ్వడానికి ఎవరు వస్తారు చెప్పండి?
పాపం చేసిన ప్రతిసారి వార్నింగ్ ఇవ్వడానికి ఎవరిని పంపిస్తాడు దేవుడు? ఏమో మీరు గుసగుసలు ఆడుకుంటున్నారు. దేవుడు 2 రకాలైనటువంటి మెసెంజర్స్ను పెట్టుకుంటాడు. ఒకటి శుభవార్తలు చెప్పడానికి, గుడ్ న్యూస్ చెప్పడానికి. గుడ్ న్యూస్ చెప్పడానికి ఎప్పుడు కూడా దేవుని దూతలను పంపిస్తాడు పరలోకం నుంచి. వార్నింగ్ ఇవ్వడానికి మాత్రం నాలాంటి వాళ్ళని పంపిస్తాడు. వార్నింగ్ ఇవ్వడానికి మాత్రం ఎవరిని పంపిస్తారు? దైవజనులని పంపిస్తాడు. ఇప్పుడు దావీదు దగ్గరికి కూడా ఒక దైవజనుడిని పంపించాడు. ఈయన పేరు గాదు. చదవండి 11వ వచనం, 2 సమూయేలు గ్రంథం 24:11. ఉదయమున దావీదు లేచినప్పుడు దావీదునకు దీర్ఘదర్శియగు గాదునకు యెహోవాకు ప్రత్యక్షమై ఇలాగు. రాత్రి జనాభా లెక్కలు విన్నాడంట. పొద్దున్న లేసే లోపల ఎవరు వచ్చేసారంట చెప్పండి? రాత్రే కదా విన్నాను, ఒక పూట కూడా ఎంజాయ్ చేయని లేదే దేవుడి లెక్కని కదా. రాత్రే కదా జనాభా లెక్క విన్నాను, ఇంతమంది జనాలా అని అనుకున్నాను. ఒక పూట కూడా ఎంజాయ్మెంట్ లేదు. నిద్ర లేసేటప్పటికి ఎవరు వచ్చేస్తున్నారంట? ప్రవక్త అయినటువంటి గాదు. లాస్ట్ టైం దావీదుకు వార్నింగ్ ఇచ్చిన ప్రవక్త ఎవరు? నాతాను. ఇప్పుడు ఎవరు వచ్చారంట? గాదు. ఈ ప్రవక్త వచ్చి ఎదురుగా నిలబడుకో ఉన్నాడంట. ఏంటి ప్రవక్త గారు పొద్దున్నే వచ్చాడంటే, దేవుడు ఒక న్యూస్ చెప్పమన్నాడు నీకు అన్నాడంట. ఏంటి న్యూస్ అంటే, నువ్వు మరలా పాపం చేసావు, దేవుడు నీకు 3 చాయిస్లు ఇవ్వమన్నాడు. 3 పనిష్మెంట్లు కాదు, ఈసారి పనిష్మెంట్లు 3 ఉంటాయి. ఈ 3 ఒకటే పనిష్మెంట్. నీకేది కావాలో అది చూస్ చేసుకోవచ్చు. నువ్వు మల్టిపుల్ చాయిస్, నీకేది కావాలో దాన్ని చూస్ చేసుకోవచ్చు. ఏంటి అంటే, నువ్వు చేసిన పాపం మొట్టమొదటి జనాభా లెక్క పెట్టడం, గర్వ హృదయుడు కావడం. ఈ గర్వ హృదయం వల్ల దేవుడు నీకు ఇస్తున్నటువంటి 3 చాయిస్లు ఏంటి అంటే, ఒకటి ఇశ్రాయేలు దేశం మీదకి 7 సంవత్సరములు తెగులు రావడం. 7 సంవత్సరములు కరువు రావడం. రెండవ పనిష్మెంట్ ఏంటంటే, 3 నెలలు నువ్వు శత్రువుల చేత తరంబడి దేశంలో ఉండకుండా పారిపోవడం. మూడవ ఆల్టర్నేటివ్ 3 రోజులు ఈ దేశంలో తెగులు రావడం. జనాభా లెక్కేస్తే ఏమొస్తుందని చెప్పాను ఇందాక? తెగులు పడుతుంది. జనాభా లెక్కేసినప్పుడు పన్ను చెల్లిస్తే తెగులు ఉండదు. పన్ను చెల్లించకుండా ఇప్పుడు జనాభా లెక్కేస్తున్నాడు, అందుకని దేశంలోనికి తెగులు వచ్చే అవకాశం ఉంది. దేవుడు దావీదు ప్రార్థన చేశాడు కనుక దావీదు 3 ఆప్షన్స్ పెట్టాడు. మొదటి ఆప్షన్, ఒకటి 7 సంవత్సరాలు దేశంలో కరువు రావడం. రెండవది 3 నెలలు నువ్వు నీ ఇంటి వాళ్ళు ఈ దేశం వదిలిపెట్టి పరాయి దేశంలో శత్రువులు తరుగుతుంటే బ్రతకడం. మూడో చాయిస్, ఈ ఊర్లో నీ దేశంలో 3 రోజులు తెగులు రావడం. ఈ మూడిట్లో దేన్ని ఎన్నుకుంటావో అది నీ మీదకి పంపిస్తాను, నిర్ణయం నీ చేతిలో పెడుతున్నాను అని అన్నాడు. మీరైతే ఏం చూస్ చేసుకుంటారు? 7 సంవత్సరాలు జీతం లేకుండా బతకాలి. ఇప్పుడు మన పద్ధతిలో చెప్తున్నా, 7 సంవత్సరాలు జీతం లేకుండా బ్రతకాలి, కుటుంబాన్ని నడిపించుకొని రావాలి. 3 నెలలు నువ్వు ఊర్లో ఉండకుండా వెళ్ళిపోవాలి. 3 రోజులు అందరికీ రోగం వస్తుంది. ఈ మూడిట్లో మిమ్మల్ని చూస్ చేసుకోమంటే ఏది చూస్ చేసుకుంటారు చెప్పండి? ఒకవేళ కుటుంబ యజమానులంగా మనం ఉండి మనం చేసిన పనిష్మెంట్కి తప్పుకి దేవుడు 3 పనిష్మెంట్లు మన కళ్ళ ముందు పెడితే మీరు దేన్ని చూస్ చేసుకుంటారు? 7 సంవత్సరాలు జీతం లేకుండా కుటుంబాన్ని నెట్టుకొని వద్దాం అనుకుంటారా? 3 నెలలు ఊర్లో లేకుండా వెళ్ళిపోయి ఆ తర్వాత బతుకుంటే తిరిగి వద్దాంలే అని అనుకుంటారా? లేకపోతే 3 రోజులు జ్వరం బాగా లేకుండా వచ్చినా పర్వాలేదని అనుకుంటారా? ఏది బెటర్ చెప్పాలా? ఏమీ రాకుండా చెప్పు ప్రభువా, మన ప్రార్థన ఇది, ఇవేమీ రాకుండా చెయ్యి. కానీ దేవుడు అంటున్నాడు దావీదుతో, ఖచ్చితంగా ఈ మూడిట్లో ఏదో ఒకటి చూస్ చేసుకోవాలి. నువ్వేది అడిగితే అది. అంతేకాదు ఈ గాదు ప్రవక్త మామూలుడు కాదు. ఏం చెప్తున్నాడు చదవండి కిందకు వచ్చి. అందుకు దావీదు, నాకేమీ తోచుకున్నది, గొప్ప చిక్కుల్లో ఉన్నాను, యెహోవా బహు వాత్సల్యత గలవాడు గనుక. మనం ఏం చదువుతున్నాం?
13వ వచనం. అందుకు దావీదు 13. కావున గాదు దావీదు వద్దకు వచ్చి ఇట్లని సంగతి తెలియజెప్పెను. నీ దేశమందు 7 సంవత్సరములు క్షామము కలుగుటకు ఒప్పుకొందువా? నిన్ను తరుముచున్న నీ శత్రువుల ఎదుట నిలవలేక నీవు 3 నెలలు పారిపోవుటకు ఒప్పుకొందువా? నీ దేశమందు 3 దినములు తెగులు రేగుటకు ఒప్పుకొందువా? యోచన చేసి ఆలోచించుకొని నన్ను పంపిన వానికి నేను ఏమని జవాబు చెప్పాలో నువ్వు తొందరగా చెప్పు. నాకు ఆన్సర్ నువ్వు తొందరగా ఆలోచించుకొని చెప్పు. దేవుడు ఖచ్చితంగా ఈ 3 ఏదో ఒకటి పంపిస్తాడు. నీకేం కావాలో చెప్పు. ఏం కాలేవు మనమైతే ఏమడుగుతాం? ఇదే మన మెంటాలిటీ ఏంటి అనేది చెప్తుంది. 7 సంవత్సరాలు కరువు మనకొక్కరికే కాదు, దేశం అంతా కరువు. ఇప్పుడు ఈయన లెక్క పెట్టించాడే 16 లక్షల మంది, వాళ్ళందరూ కరువులో ఉంటారు. ఈ 16 లక్షల మంది మాత్రమే కాదు, దేశంలో ఉన్నటువంటి మిగతా జనాభా అంతకు ఒక 10 రెట్ల జనాభా, కోట్ల జనాభా ఉంటారు. వాళ్ళందరూ తిండి లేకుండా అల్లాడిపోతారు, కొంతమంది చచ్చిపోతారు. 1 రోజు 2 రోజులు కాదు ఈ పనిష్మెంట్. 7 సంవత్సరాలు కంటిన్యూస్గా 7 సంవత్సరాలు అల్లాడం. రెండోది 3 నెలలు దావీదు ఊరు వదిలిపెట్టి వెళ్ళిపోవాలి. శత్రువులు తరుగుతారు. ఊరికే వెళ్ళిపోవడం అయితే పర్వాలేదు, వెళ్ళిపోతాడు దావీదు, ఇబ్బంది లేదు. ఎందుకంటే ఆయన కొండల్లో, లోయల్లో, గుహల్లో బతకడం అలవాటే, ఏడైనా బతికేస్తాడు ఆయన. కానీ దావీదు పరిస్థితి ఏంటంటే శత్రువులు తరుగుతూ ఉంటారు. ఎప్పుడు నీ వెనకాల జనాభా పరిగెడతానే ఉంటారు, నిన్ను తరుగుతూనే ఉంటారు. నిన్ను తరుగుతూ క్షణక్షణం భయములో బ్రతుకుతావా? శత్రువుల చేతుల్లో భయములో బ్రతుకుతావా? మూడోది 3 రోజులు తెగులు వస్తుంది ఊరి మీద, దాన్ని భరిస్తావా? దావీదు అంటున్నాడు, ఇప్పుడు నాకు ఎటు తోచడం. ఇప్పుడు చదివినా అందుకు దావీదు నాకేమీ తోచకుండా ఉన్నది, గొప్ప చిక్కుల్లో ఉన్నాను. ఇప్పుడు ఆయన అంటున్నాడు ఏమీ అర్థం కావడం లేదు. 3 విషయాలు పెడితే 3 ప్రమాదకరమైనయే, ఏది సెలెక్ట్ చేసుకోవాలో నాకు అర్థం కావడం లేదు. కానీ చివరిగా ఒక కన్క్లూజన్కి వచ్చాడు ఆయన. అదేంటో చెప్పమ్మా? దేవుడు బహు వాత్సల్యము గలవాడు కనుక మనుషుని చేతిలో పడకుండా దేవుడి చేతుల్లోనే పడతాను. ఎవరి చేతుల్లో పడతాడంట? 7 సంవత్సరాల కరువు అంటే లెక్క పెట్టిన జనాభాలో సగం మంది తిండి లేక చచ్చిపోతారు. అంతమంది జనాభా చచ్చిపోవడం ఆయనకి ఇష్టం. శత్రువుల చేతుల్లో పడితే క్షణక్షణం భయంకరంగా చంపేస్తారు. అందుకనే మనుషుల చేతుల్లో పడ్డం కంటే ఎవరి చేతుల్లో పడ్డం మేలంట. కొడితే నువ్వే కొట్టు, మనుషుల చేతికి నన్ను అప్పగించొద్దు. ఎందుకంటే నువ్వు ఇప్పుడు కొట్టిన సాయంత్రం మందు రాసేది కూడా ఎవరు? నువ్వే. హల్లెలూయా. దేవుని యొక్క ప్రేమ దావీదుకి అర్థమైంది. కొడితే నువ్వే కొట్టు, వాళ్ళ చేతికి నన్ను అప్పగించొద్దు. నువ్వు కనికరం కలిగిన వాడు, వాత్సల్యం కలిగిన వాడు, దయగలిగినటువంటి వాడు. కాబట్టి వాళ్ళు ఎవరి చేతుల్లో పడేది లేదో నీ చేతుల్లోనే పడతాను, నువ్వేం చేస్తావో చేయను అన్నాడు. దేశంలోనికి తెగులు రావడం ప్రారంభమైంది. దేవుడు తన దూతను పంపించాడు. డే 1 1వ రోజు, 3 రోజులు కదా తెగులు. 1వ రోజు ఏదో ఒక వ్యాధి వచ్చింది, కరోనా లాంటి వ్యాధి. 70,000 మంది ఒకే రోజు చచ్చిపోయారు. ఎంతమంది? 70,000 మంది ఒకే రోజు చచ్చిపోయారు. దావీదుకి అర్థం కాదు. ఆ ఒక్కరోజు చనిపోయిన 70,000 మందిని చూసి తలడిల్లిపోయాడు. ఇదేంట్రా ఇది నాయన, 4,70,000 మంది కదా యోధా వాళ్ళు. మనం చూసిన లెక్క ఎక్స్ట్రా ఉండే 70,000ని దేవుడు ఒక్క రోజులో కంప్లీట్ చేసేసాడు. ఈ తెగులేంటి? ఒక్క రోజులో 70 మంది చచ్చిపోతే రాబోయే 2 రోజుల పరిస్థితి ఏంటి? ఇంకా దారుణంగా ఉంటుంది దేవుని యొక్క కోపం. దీన్ని తట్టుకోవడం నా వల్ల కాదు అని చెప్పి వెళ్ళిపోయి ఏ ప్రవక్త అయితే ఈయన దగ్గరికి వచ్చాడో ఆయన దగ్గరికి వెళ్ళి సారీ చెప్పి, ఇదిగో దేవుని దగ్గరికి నేను వెళ్ళి ఎలాగైనా సారీ చెప్పాలి, నేను కదా తప్పు చేశాను, నా వల్ల కదా ఈ జనాభా లెక్క వేయడం జరిగింది, అమాయకులైనటువంటి ఈ జనాలు ఏం చేశారు, నన్ను నా ఇంట్లో వాళ్ళని మొత్తం చంపేయమని చెప్పి దేవుణ్ణి నా దేశాన్ని మాత్రం వదిలేయమని చెప్పని దేవుని సన్నిధిలో కాళ్ళు పట్టుకొని బ్రతిమలాడడానికి పరిగెత్తుకుంటూ వెళ్ళిపోతే దేవుడు అన్నాడంట, చంపడానికి వచ్చినటువంటి దూత అరౌనా కళ్ళం దగ్గర ఆగున్నాడు, నువ్వు వెళ్ళి ఆయన కాళ్ళు పట్టుకో అన్నాడంట. హల్లెలూయా. పరిగెత్తుకుంటూ వెళ్ళిపోయాడు దావీదు.
దూత వెళ్ళేటప్పటికి ఒక మంచి ఖడ్గం తీసుకొని ఎదురుగా యెరూషలేము వైపు తన ఖడ్గం చాపడానికి రెడీగా ఉన్నారంట, తెగుల్ని యెరూషలేము మీదకి పంపించడానికి. దేవుని యొక్క పట్టణము, పరిశుద్ధ స్థలము, దేవుని మందిరం ఉండేటువంటి స్థలము, ఆ దేశం మీదకి తెగులు పడితే, రాజధాని మీదకి తెగులు పడితే మొత్తం ఆ దేశం మొత్తం నాశనం అయిపోయినట్లే. రెండవ రోజే ఖడ్గం ఎవరి వైపు ఉందంట? యెరూషలేము వైపు ఉంది. వెళ్ళిపోయి దేవుని దూత దగ్గరికి వెళ్ళిపోయి కాళ్ళు పట్టుకొని, అయ్యా నన్ను క్షమించు, ఎలాగైనా ఈ తెగులు రాకుండా ఆపు అని ప్రార్థించగానే దేవుడంట తన దూతకు ఆజ్ఞాపించాడంట, ఇక చాలు ఆపేయి అన్నాడంట. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. తెగులు ఆగింది. ఎక్కడైతే ఆ దేవుని దూత నిలబడ్డాడో ఆ నిలబడినటువంటి ప్రదేశంలో వేరే వాడి పొలం, అరౌనా అనేటువంటి వాడిని పొలం అది. వాడి దగ్గరికి వెళ్ళి, అయ్యా నీ పొలం నాకు ఇస్తే, యెబూసీయుడు అరౌనా అనేటువంటి వాడు, నీ పొలం నాకు ఇస్తావా అని అడిగాడు. ఏంటి విషయం అని అడిగితే, ఇదిగో తెగులు దేశం మీదకి రాకుండా ఆగాలంటే ఎక్కడైతే దేవుని దూత నిలబడ్డాడో ఆ ప్లేస్లో నేను బలి అర్పించాలి, నీ స్థలంలో నీ పొలంలో ఆగున్నాడు, ఇప్పుడు నేను ఈ పొలంలో దేవునికి బలిని అర్పించాలి, ఆ పొలం నాకు ఇస్తావంటే ఫ్రీగా తీసుకో అని చెప్పాడంట. నేను ఫ్రీగా తీసుకోను, డబ్బులు ఇచ్చి చెల్లించి తీసుకుంటానని చెప్పి డబ్బులు చెల్లించి అరవన పొలం తీసుకొని అందులో ఉన్నటువంటి ఎద్దులను, అరకు దున్నుతున్నటువంటి ఆ నాగరిని మొత్తం విరగొట్టి బలిపీఠం కట్టి బలిని అర్పించి దేవునికి స్తోత్రాలు చెల్లించి అన్నాడంట, ఇది దేవుడు నిలబడిన స్థలం, దేవుని కొరకు మందిరం ఇక్కడే కట్టాలి, దేవుని ప్రజలకు ఇక్కడే బలిని అర్పించాలి, ఇక మీదటిది దేవుని మందిరం అవుతుంది అని చెప్పాడు. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. ప్రియులారా, మనం గర్వపడితే మన గర్వం మనల్ని తగ్గిస్తుంది. ఏ విషయంలో నువ్వు గర్వపడుతున్నావో అది నీ దగ్గర లేకుండా పోతుంది. కొంతమందికి మా దగ్గర చాలా డబ్బు ఉంది అని గర్వం ఉంటుంది, అటు తిరిగి ఇటు చూసే లోపల వెళ్ళిపోతుంది. ఒక కరోనా, ఒక హార్ట్ అటాక్, ఒక చిన్న బాధ లేకుండా వచ్చి మంచి హాస్పిటల్లో పడితే ఉండింది మొత్తం లాగేసి ఎంత ఉండిందో దానికంటే ఎక్కువ అప్పు చేయాల్సిన పరిస్థితి. ఎంత ఏ క్షణంలో మన దగ్గర ఉండింది వెళ్ళిపోతుందో మనకు తెలియదు. ఇంకొంతమంది మేము చాలా బలవంతులం, మేము బాగా ఆరోగ్యంగా ఉంటాం అని అనుకుంటూ ఉంటారు. ఆరోగ్యం ఎంతసేపు వెళ్ళిపోవాలి. కాలేబు ఒకసారి మాదరాజగూడూరులో చర్చికి బెల్ట్ పోస్తూ ఉన్నాం కింద. అంతకుముందే కాలేబు కరోనా వచ్చి రికవర్ అయ్యాడు. సరే దేవుని మందిరం పని జరుగుతుందని చెప్పి సువార్తమ్మ గారు, లక్ష్మీకాంత్ గారు వీళ్ళందరూ వచ్చున్నారు మన ఊరు నుంచి. అందరం కలిసి బెల్ట్ పోస్తూ ఉన్నాం. కాలేబు ఒక్కడే కలపాల. మామూలుగా అయితే ఇదేం పెద్ద విషయం కాదని కలిపేస్తాడు. అప్పుడు చెప్తున్నాడు కూర్చొని, మామూలుగా చెప్పకొట్టలేదు నన్ను ఈ కరోనా అంటున్నాడు. ఎందుకంటే ఆరోగ్యం ఎంతసేపు పోవాలి, అది ఎవరి చేతుల్లో ఉందంట? దేవుని చేతుల్లో. కొంతమంది మేము చాలా అందంగా ఉంటామని ఫీల్ అయిపోతుంటారు. వాళ్ళకి 24 గంటలు మేకప్పే, ఎదురుగా అర్థమే, దువ్విందే దూతుంటారు, జల్లు వేసిందే వేస్తుంటారు, పౌడర్లు పూసిందే పోస్తుంటారు, మేము చాలా అందంగా ఉన్నామని అనుకుంటారు. ఈ మధ్య కాలంలో ఒక హీరోయిన్ గురించి నేను న్యూస్లో చూశాను. మేకప్ వేసుకోవడానికి అలవాటు పడిపోయిందాడు. బాగా మేకప్ వేసుకుంటుంది. హీరోయిన్ కదా, మేకప్ లేకుండా బయటకు వెళ్ళలేదు. డాక్టర్ గారి దగ్గరికి వెళ్ళి ఒక చిన్న సర్జరీ చేయమని అడిగిందంట. కొంచెం డెంటల్ ట్రీట్మెంట్, పళ్ళు కొంచెం అడ్జస్ట్ చేసి ఒక చిన్న సర్జరీ చేయండి అని అడిగిందంట. డాక్టర్ గారు సర్జరీ చేశారు. ఆవిడ ముఖాన్ని సర్జరీకి ముందు, సర్జరీ తర్వాత అని 2 ఫోటోలు పెట్టారు. సర్జరీ చేసుకున్న తర్వాత, సర్జరీకి ముందు చాలా అందంగా ఉండింది ఆవిడ. సర్జరీ చేసుకున్న తర్వాత ఏమైపోయిందో కూడా తెలియదు. మొహం అంతా ఇంతలావునా వాసిపోయి, ఎందుకు పనికి రాకుండా ఆఖరికి ఆమె ఆత్మహత్య చేసుకోవడానికి ట్రై చేస్తే ఆ హీరోయిన్ బెంగళూరులో పోలీసులు ఆవిడని అరెస్ట్ చేసి తర్వాత తీసుకెళ్ళి డాక్టర్ని కూడా అరెస్ట్ చేసి ఇచ్చిన ట్రీట్మెంట్ని రికవర్ చేయడానికి ప్రయత్నం చేశారు. ఇప్పుడు ఆవిడ ఎలా ఉందో నాకు తెలియదు. ఒక 4-5 నెలల క్రితం నేను ఈ న్యూస్ చదివాను. ప్రియమైనటువంటి వాళ్ళారా, అందము మోసకరము, సౌందర్యము వ్యర్థం, యెహోవా యందు భయభక్తులు కలిగిన స్త్రీ కొనియాడబడును వాక్యంలో ఉంది. మనం దేని గురించి నువ్వు గర్వపడతావో అది నీ దగ్గర లేకుండా పోతుంది. అందుకనే వాక్యంలో అంటున్నాడు, ఎవని గర్వము వారిని తగ్గిస్తుంది. దావీదు దేని విషయంలో గర్వపడ్డాడంట? జనాభా విషయంలో గర్వపడ్డాడు.
దేవుడు ఒక్క రోజులో 70,000 మందిని నేను చంపేయగలిగితే 3 రోజులు నువ్వు నా చేతికి ఇస్తే దేశం మొత్తము చంపేయగలను. ఈ జనాభా నీది కాదు, నాది, జాగ్రత్త, వార్నింగ్ ఇస్తున్నా. మరి మీరు దేని గురించి గర్వపడుతున్నారో ఆలోచించండి. ఆ గర్వాన్ని దేవుని సన్నిధిలో దావీదు వదిలిపెట్టినట్టు వదిలిపెడితే మనం రక్షించబడతాం, మన కుటుంబాలు రక్షించబడతాయి. అది అలాగే కంటిన్యూ అయితే మన గర్వం మనల్ని ఏం చేస్తుందంట, పాడు చేస్తుంది. మన గర్వం మనల్ని, అహంకార దృష్టి, గర్వ హృదయము, భక్తిహీనుల క్షేమము, ఈ 3 పాపయుక్తములు దేవుడు వారిని నిర్మూలన చేస్తాడు అని దేవుని వాక్యంలో మనం చూస్తూ ఉన్నాం. ప్రియులరా, దావీదు జీవితంలో జరిగినటువంటి 2వ అతి భయంకరమైనటువంటి పాపము, దాని వలన దేశానికి దావీదుకు కలిగినటువంటి నష్టాన్ని మనం చూసాం. అయితే దావీదు జీవితం ఒక్కొక్కటిగా కొంచెంగా డౌన్ఫాల్, పతనము ప్రారంభమైంది. దావీదుకు ఉన్నటువంటి పేరు ప్రఖ్యాతులు క్రమేణా తగ్గిపోవడం మొదలుపెట్టాయి. దావీదు ఏ దేశం విషయంలో అయితే ఇంతకాలం ప్రయాసపడ్డాడో ఇప్పుడు అది క్రమేణా కూలిపోవడం ప్రారంభమైంది. దేవుడు అంటున్నాడు, పడిపోయిన దావీదు గుడారమును నేను మరలా కట్టెదను. ఒక మనిషి జీవితంలో జరిగే పాపమే వాడు పతనం అయిపోవడానికి కారణం. ఆ పాపమును తొలగించుకుంటే దేవుడంట మరలా ఆ జీవితాన్ని కట్టడము ప్రారంభిస్తాడు. దావీదు జీవితం ఎక్కడితో అంతమైపోయింది. ఇది లాస్ట్ స్టేజ్, ఇదే చివరి పాపం. ఇక మీదట దావీదు జీవితంలో వేరే దానికి అవకాశం లేకుండా దేవుడు చేశాడు. దేవుడు అన్నాడు దావీదుతో, ఇప్పటిదాకా నువ్వు రాజుగా ఉండింది చాలు, అయిపోయింది, నీ చాప్టర్ క్లోజ్. నీ తర్వాత వేరే వాడు రాజుగా ఉండడానికి నేను ఏర్పాటు చేసుకుంటున్నాను, నువ్వు తొందరగా రిటైర్ అయితే మంచిది అని చెప్పాను. రిటైర్మెంట్కి ముందు దావీదు ఏం చేశాడు రేపు వారం చూద్దాం. తనలో వచ్చినట్లయితే ప్రార్థన చేసుకోండి. ప్రియులారా, చెప్పబడినటువంటి ఈ లేఖనాన్ని జ్ఞాపకం చేసుకుందాం. ఎవని గర్వము వారిని తగ్గిస్తుంది. దావీదు స్త్రీలోలత్వము అనే పాపంలో పడి 3 పనిష్మెంట్లు తన జీవితంలోనికి తెచ్చుకున్నాడు. రెండవసారి అధికార దుర్వినియోగము లేకపోతే గర్వము